ตังหลาย ได้กระตำป้ำเป็งมาในอดีต และก๋ำลังจะทำอยู่ในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง สิ่งศักดิ์สิทธิ์ตังหลาย มีพระสยามเทวาธิราช พระธาตุเจ้าดอยสุเตพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดลำพูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง และพระธาตุเจ้าดอยกองหมู่ จังหวัดแม่ฮ่องสอน ตลอดเถิงครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอได้มาปกปักฮักษาท่านผู้เจริญในศีลในธรรมทุกท่านทุกคน หื้อมีความสุขก๋ายและสุขใจ๋เหมือนกั๋นทุกท่านทุกคนตลอดกาลนาน กาเลนะธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง แปลว่า ก๋านฟังธรรมต๋ามกาละเวลา เป๋นมงคลอันประเสริฐ มาแล้วเน่อ ป้อออกแม่ออก ญาติกาวงศาตังหลาย เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม โบราณท่านว่าเป๋นเสียงตี้ประเสริฐ เป๋นเสียงตี้ฟังแล้วเหมาะเจาะ บ่นักบ่น้อยเกินไป เสียงนี้เปื้อได้ประกาศสัจธรรมกำสั่งสอนในทางพระพุทธศาสนา เพราะพระองค์ได้แสวงหาด้วยความยากลำบาก ในที่สุดพระองค์ก็เลยตัดสินใจ๋เปื้อเอาธรรมะไปเผยแพร่ แก่คนตี้ต้องก๋านฟังธรรมปฏิบัติธรรม หื้อมีความฮู้เพิ่มเติมยิ่งๆ ขึ้น หวังมรรคหวังผลคือพระนิพพานเป๋นตี้จั้งตี้เปิ้ง แต่แล้วเมื่อคนเฮาทุกวันนี้บ่เป๋นพระอริยะ แต่บางคนก็ตั้งอยู่ในกัลยาณธรรม บางคนก็ตั้งอยู่เป๋นปุถุชน เป๋นคนธรรมดา เมื่อกัลยาณธรรมอยู่ตี้ไหน ตี้หั้นก็มีความสุขบานหวานใจ๋ เปิ้งปะอาศัยกั๋นได้ง่าย บ่มีอะหยังเป๋นสิ่งตี้น่ากลัว น่าเดือดร้อน น่าฮ้อนใจ๋ ธรรมะนี้บ่เกยเป๋นพิษกับใผสักคน ถ้าคนนั้นนำไปใจ๊หื้อมันถูกตี้ถูกตาง ถ้าบ่ถูกตี้บ่ถูกตางก็เป๋นพิษเป๋นภัยกับคนอื่น แต่ด้านคนใดปฏิบัติต๋ามหลักธรรมะ ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น นอนหลับก็มีความสุข ตื่นขึ้นมาก็มีความสุข บ่มีผลเสียหาย ตี้บางครอบครัวนั้น ผัวจะไป เมียบ่หื้อไป เมียจะไป บ่หื้อผัวไป เพราะเหตุว่าเรื่องหลายอย่าง บ่มีหยังกิ๋นพ่องกา ทะเลาะเบาะแว้งกั๋นมาก่อนกา ทำหื้อเดือดร้อนกั๋นเอง ส่วนธรรมะนี่บ่หื้อใผได้เดือดร้อน อยู่คนเดียวปฏิบัติก็ได้ ปฏิบัติเป๋นหมู่ก็ได้ ทำหื้อกายสงัด เมื่อกายสงัดแล้ว อุปธิวิเวกก็จะสงบลงไป ตี้สุดมาคนเฮาก็จะเป๋นคนดี ถ้าหลายหลายดีเข้าหากั๋น มันยิ่งเพิ่มความดีขึ้น เหมือนกับอะไหล่รถเครื่อง อะไหล่รถยนต์ หรือเครื่องยนต์กลไกต่างๆ ตี้มันทำงานแตนคนนั้น เพราะเครื่องมันดี ทุกอย่างมันดี ร่างกายก็สมบูรณ์ อายุพรรษาก็บ่นักหนา ปะบ้านบ่เป๋นธุระของใผ เพราะฉะนั้นโบราณเปิ้นจึงว่า อย่าไปเข้าวัดเมื่อยามแก่ จะไปไห้หาป้อหาแม่เมื่อยามต๋าย ตะเลิงได้ฮู้ในหั้นมานี่ บ่ว่าวัดใดบ้านใดตี้มีงานขึ้น งานผ้าป่ากา งานสารพัด ตึงมงคลอวมงคล หันคนนี่จะจ้วยกั๋นเป๋นจ๋ำนวนมาก บ่เหมือนก่อนๆ ตี้ผ่านมา เป๋นคนหญิง เป๋นคุณนายไปนัก บ่จ้วยบ่เหลือหยังใผ ไปกิ๋นข้าว กิ๋นข้าวแล้วก็ปิ๊ก ไปหื้อเปิ้นได้ฮู้ได้หัน อันนี้เข้าวัดเมื่อแก่ ไห้หาป้อหาแม่เมื่อเฒ่าเมื่อต๋าย มันขวายไปเหียแล้ว มันสายไปเหียแล้ว ไห้หาจั่งใดก็บ่มีประโยชน์ ไปเมื่อเฒ่าเมื่อแก่ ไปเจ็บแข้งเจ็บขา เจ็บหัวมัวต๋า เวทนาเกิดขึ้นนักกว่าสุขเวทนา จึงขอเจิญจวนมวลท่านผู้ฟังทุกคน และยินดีกับกู้คนตี้ได้เสียสละเวลาตั้งอกตั้งใจ๋ฟังพระธรรมกำสั่งสอนพระสัมมาสัมพุทธเจ้า เปิ้นอู้ว่าตุ๊กข์มันมีประจ๋ำกู้ตั๋วคน กู้ตั๋วคน มีวิธีตี้จะหลีกเลี่ยงมันได้ คือพยายามจะไปบ่นหามัน จะไปเซาะหามัน เปิ้นเป๋นก็เป๋นตวยเปิ้น บ่ต้องไปเดือดไปบ่นอะหยัง เพราะมันหลีกเลี่ยงบ่ได้ เมื่อตะวานี้ตุ๊ลุงได้นำเอาเรื่องความตุ๊กข์ 10 ประก๋าน มาบรรยายหื้อปี้น้องตังหลายฟังได้ข้อเดียว ข้อตี้ว่าสภาวะทุกข์ อันนี้ทุกข์ไปต๋ามสภาวะ ต๋ามประจ๋ำของสังขาร คือว่าตุ๊กข์เพราะแก่ เพราะเจ็บ เพราะต๋าย ได้อธิบายไปแล้ว มันตึงบ่ป๊นไปได้สักคน เรียกว่าสามัญลักษณะ ลักษณะตี้เสมอกั๋น เป๋นของสามัญชน คนรวยคนจ๋น เจ็บหลังเจ็บแอว เจ็บแข้งเจ็บขา เจ็บหัวมัวต๋า ปวดหั้นปวดนี่ มีสิทธิเป๋นเต้าเดียวกั๋นหมด อันนี้เรียกว่าสภาวะทุกข์ ข้อตี้สองว่า ปกิณณกทุกข์ แปลว่าทุกข์จร ข้อตี้สามว่ามินิพพัทธทุกข์ คือทุกข์เนืองนิด ข้อตี้สี่ว่าพยาธิทุกข์ ทุกข์เพราะเป๋นพยาธิ ข้อตี้ห้าสันตาปทุกข์ ทุกข์คือความร้อนรุ่ม หรือรุ่มร้อน ได้แก่ความกระวนกระวาย ข้อตี้หกว่าวิปากทุกข์ ทุกข์เพราะผลกรรม ทุกข์เพราะวิบาก ข้อตี้เจ็ดว่าสหคตทุกข์ ทุกข์ไปด้วยหรือทุกข์เข้ามากำกับกั๋น ข้อตี้แปดว่าอาหาปริเยททิฏทุกข์ ทุกข์เพราะอาหารก๋านกิ๋น กิ๋นเข้าไปแล้วทำหื้อเจ็บหื้อปวด ข้อตี้เก้ากล่าวว่าวิวาทมูลทุกข์ ทุกข์ตี้มีวิวาทเป๋นมูลเป๋นข้อเก๊า ข้อตี้ 10 ว่าทุกขขันธ์ แปลว่าทุกข์รวมยอด หมายถึงเอาสังขารตี้รวมมาเข้ากับขันธ์ห้า หมู่นี้เป๋นต้น ได้อธิบายหื้อปี้น้องตังหลายฟังไปแล้วนึ่งข้อแล้ว คือสภาวะทุกข์ เป๋นจาอี้กู้คนกู้คน เฮาไปบ่น เฮาไปเดือด เฮาไปว่าเจื้อใด มันก็ตึงบ่ป๊นอยู่แล้ว ตุ๊กข์เพราะสิ่งเหล่านี้ ไม่อยากให้ทุกข์เมื่อแก่ก็ไม่ต้องเกิดมา เมื่อเหตุบ่มีผลก็บ่มี ในพระพุทธศาสนาจึงเน้นเรื่องเนี้ย ต้องมีเหตุเหียก่อน เพราะความทะเลาะเบาะแว้งกั๋น บ่ชอบหน้ากั๋น แล้วก็เกิดเรื่องเกิดราวขึ้น ถ้าเฮาบ่ใค่เกิดเรื่องเกิดราวขึ้น เฮาก็บ่ต้องเอาเรื่องกับใผ ตุ๊กข์เพราะชรา ตุ๊กข์เพราะพยาธิ ตุ๊กข์เพราะมรณะ ก็อย่างเดียวกั๋น บ่อยากหื้อความตุ๊กข์นี้เข้ามาสู่ตั๋ว มีวิธีเดียวคือบ่เกิดขึ้นมา เมื่อบ่มีเหตุก็บ่มีปัจจัย บ่มีเลยบ่มีผล เพราะมีเหตุและมีปัจจัยสนับสนุนและจึงมีผล เหมือนกับเฮาเกิดมาเนี่ยเป๋นต้นเหตุ มีปัจจัยทำหื้อต้นเหตุจ้วยเหลือกั๋น งานจะทำอะไรจะสำเร็จก็เพราะว่าเฮาจ้วยกั๋นทำ เฮาบ่เดือดร้อน บ่บ่นหื้อใผฟัง มีก้าหมออย่างเดียวจะได้ฮู้ว่าหมอถ่ายบ่ออกเน่อ เปิ้นก็จะเอายาระบายหื้อกิ๋น ยาถ่ายหื้อกิ๋น คนธรรมดานี่ไปอู้จาใดจาใดมันก็เป๋นตุ๊กข์ตวยกั๋นหมด เพราะว่านักปราชญ์บัณฑิตเปิ้นจารึกว่าทุกข์ร้อยแปด ข้อตี้สอง ปกิณณกะทุกข์ ปกิณณกะทุกข์ หมายความว่าทุกข์จร คือโสกะปริเทวะทุกขะโทมนัสอุปายาส มันจรมาคนเดียวมัน ต๋าไปหันใส่ฮูปตี้บ่ชอบต๋า อันนี้เรียกว่าทุกข์จร แล้วเกิดความโลภขึ้นมา เพราะต๋าไปหันใค่ได้ขึ้นมา หรือไปหันใส่คนตี้เฮาบ่ชอบ ก็เกิดความตุ๊กข์ขึ้นมาแถม บ่ใค่หันต๋า บ่ได้หันหน้า ก็ได้หันอยู่ ก็เป๋นตุ๊กข์ ตี้ในตุ๊กข์อริยสัจจัดว่า เป๋นของทนได้ยาก ปิเยหิสัมปโยโคทุกโข อปิเยหิวิปโยโคทุกโข ตุ๊กข์ฮักกั๋น ชอบกั๋น บ่ได้อยู่กับกั๋นก็เป๋นตุ๊กข์ บ่ชอบกั๋น บ่ฮักกั๋น ก็หันกั๋นตึงวันก็เป๋นตุ๊กข์ อันนี้เฮาว่าตุ๊กข์จร มันเกิดขึ้นมาด้วยอารมณ์จร ความกึ๊ดตี้มันจรมา ไปปะแส่วแล้วก็เกิดความโศก ปริเทวะทุกขโทมนัสอุปายาส เกิดความโศกความเศร้าขึ้นมา นำมากึ๊ดมาใจ๊ มีเหมือนกั๋นกู้คนตี้ยังบ่หมดกิเลสเตื้อ เพราะฉะนั้นท่านบอกว่า อย่าไปติดใจ๋สงสัยกับมัน ความโศก ความเศร้า ความปริเวทนาหากั๋น ความโทมนัส คับแค้นอกคับแค้นใจ๋ มีหลายคนเกยนำเรื่องนี้มาเล่าหื้อฟัง เฮาบ่ได้หันความดีของลูก ของป้อของแม่ ของผัวของเมียตี้อยู่กับกั๋น ผัวกิ๋นเหล้าตึงวันตึงวัน เยียะจาใดใค่หื้อเหมือนเปิ้นเหมือนต้าน เลยเก็บมากึ๊ด โสกาปริเทวะทุกขะเกิดขึ้น อันนี้เปิ้นฮ้องว่าปกิณณกะทุกข์ ทุกข์มันเข้ามาเป๋นกำเป๋นกำ กิ๋นแล้วก็มายุ่งทะละทลายในบ้าน เฮาจะเยียะวิธีใดตี้ไปแก้ความตุ๊กข์ จะหนีจากไปเหีย หรือว่าเดือดเข้าเดือดเข้ามันหนีไปเหีย บ่เมินบ่นานมันก็ปิ๊กขึ้นมาอย่างเก่า หนูเกียดหื้อกองหลัว มาอยู่ตวยกั๋นเมินไปเมินไปก็อย่างเดียวกั๋นนั้นแล้ว มันเหมือนกั๋นกู้คน ถนนนี่มันบ่ใจ้โรยด้วยดอกกุหลาบอย่างเดียว มันจะเดินไปด้วยความขรุขระพ่อง เอาขยะมาถมถนนหนตางพ่องหมู่เนี้ย เดินสะดวกพ่องบ่สะดวกพ่อง เปิ้นบอกว่ากลั๋วปี้น้องเฮาทุกคน จะมีความตุ๊กข์อยู่ตลอดไป ลวดปี๋ลวดแล้ง บ่มีความสุขสักเตื้อ เมื่ออยู่กับผัวขี้เหล้าขี้เดือดขี้ดัง เมื่ออยู่กับผัวขี้เหล้า ได้เมียเป๋นคนขี้เล่น ได้สตางค์มาก็เข้าบ่อนเข้าไพ่ เอาไปเล่นหวยเล่นแชร์เหียหมด ก็เป๋นตุ๊กข์จรขึ้นมา ว่าหยังหื้อกั๋นบ่ได้ วิธีแก้มันเจื้อใด ท่านบอกว่าขอหื้อมันเป๋นธรรมชาติเต๊อะ ผ่อคุณงามความดีของมันพ่อง เมื่อเฮาผ่อคุณงามความดีของเฮาพ่อง มันน่าจะอภัยหื้อกั๋น อยู่ตวยกั๋นได้ เฮาไปมุ่งแต่จะหื้อเปิ้นดีอย่างเดียว แล้วตั๋วเฮาดีฮู้บ่ดีฮู้ บ่ได้พิจารณา บ่ได้มองตั๋วเก่า มันเถิงเป๋นจาใด มันเป๋นจาอั้น ก็เพราะว่ามันจะต้องมีเหตุมีผลอย่างใดอย่างนึ่ง แล้วบ่ว่าใผ ตุ๊กจรเนี่ย มันจะตุ๊กมาคนเดียวมัน ซื้อหวยบ่ถูกก็เกิดเป๋นตุ๊กละ ตุ๊กจร เมื่อเฮาบ่ซื้อมัน มันบ่ถูก เฮาก็บ่เดือดร้อน เพราะเฮาบ่ได้เสี้ยงสตางค์ เฮาซื้อมันลงไปสงสัยจะถูก แล้วมันบ่ถูกสักกำ ตุ๊กจรนี้มันก็บ่เกิดขึ้น เพราะฉะนั้น ป้อออกแม่ออก ญาติกาวงศาตังหลาย มันมีวิธีเดียวเต้าอั้นตี้บ่หื้อเกิดตุ๊กนี้ขึ้นมา คือตัดไฟแต่ต้นลมเหีย สมมุติว่าตุ๊กกับผัวขี้เหล้า เฮาบ่เอาผัว กั๋วมีเรื่องมีราวกั๋น เอาอกเอาใจ๋กั๋น ซักผ้าซักครัวหื้อ ทำอาหารก๋านกิ๋นหื้อ มันบ่แล้วสักเตื้อ กิ๋นแล้วยังบ่ปอ บ่นตวยแถม เดือดตวยแถม ของกิ๋นบ่ลำ อาหารบ่ลำ ข้าวบ่ลำตวยแถม ตัดไฟเหียต้นลมเลย อย่าไปดังมันขึ้นมา บ่ใค่ตุ๊กกับผัวก็บ่เอาผัวละ เมื่อเฮายังเอาผัวอยู่ ความตุ๊กจรมันจะเกิดขึ้นมาตี้ว่าเนี้ย ความโศกเศร้าเสียใจ๋ ความปริเวทนา ความตุ๊กข์ ความโทมนัส ความเสียใจ๋ย่อมเกิดขึ้นเป๋นธรรมดา เมื่อเฮาบ่ใค่หื้อไฟมันลุก เฮาก็บ่ต้องเอาหลัว บ่ต้องเอาไม้ขีดไฟมาสุมมัน ตัดปัญหาข้อนี้ไปเหีย เมื่อเฮางอมใส่มันนี้ มันตึงเจื้อใดก็ต้องตุ๊กวันค่ำ อย่างคนตี้บ่มีสตางค์ เฮานึกว่าสตางค์เงินเนี่ยจะทำหื้อคนเฮามีความสุขบานหวานใจ๋ ต้องก๋านอันใดได้อันนั้น พอได้มาแล้วมันก็เป๋นความตุ๊กข์อย่างนึ่ง จะต้องระวังฮักษามัน จะต้องผ่อต้องกอยมัน บ่ระวังฮักษามันก็บ่ได้ มันจะหาย บ่ผ่อบ่กอยก็บ่ได้ มันจะต้องหาย เปิ้นเดินดินกิ๋นหญ้าตึงวันตึงวัน เปิ้นบ่เดือดร้อน เพราะเปิ้นบ่เอาตุ๊กข์มาใส่ตั๋ว เซาะหาเรื่องหาราวมาใส่ตั๋ว แล้วก็เกิดความเคียดความแค้นขึ้นมา บางเตื้อเปิ้นบ่ได้ว่าหยังหื้อตั๋วสักหน้อย ไปค้นเอาจากหมอนั้นหมอนี้มา มันเป๋นความจริงเมื่อใด เจื้อใด เจื้อใด ถ้าเปิ้นตอบถูก โขดหื้อเปิ้นหำะ หมู่นี้เป๋นต้น นั้นพระพุทธเจ้าเลยตัดต้นตอมันเหีย ลูกก็บ่อาลัยใจ๋ข้อง เมียก็บ่อาลัยใจ๋ข้อง ทรัพย์สมบัติในเมืองกบิลพัสดุ์จะได้เป๋นพญาเมืองแตนป้ออยู่แล้วก็บ่เอา เปิ้นหื้อตัดไฟแต่ต้นลม เมื่อตัดอย่างอี้แล้วเฮาก็บ่มีตุ๊กข์ในอันนั้น ใค่ได้ควายมาเลี้ยง นึกว่าจะมีความสุข ก็เป๋นตุ๊กข์กับควายแถมละ มัดเปิ้นไว้ บ่หื้อน้ำเปิ้นก็บ่ได้ ต้องเอาน้ำหื้อเปิ้นกิ๋น มัดเปิ้นไว้ บ่หื้อหญ้าหื้อเฟืองก็บ่ได้ จ๋ำเป๋นต้องไปเซาะมา เอามาหื้อเปิ้นกิ๋น หื้อเปิ้นอ้วนท้วนสมบูรณ์ ใจ๊ก๋านใจ๊งานเปิ้น เปิ้นตี้บ่ตุ๊กข์กับควาย เพราะว่าควายเปิ้นบ่มี เปิ้นบ่ตุ๊กข์กับหมู เพราะหมูเปิ้นบ่มี พอได้มาแล้ว ความตุ๊กข์จรตี้เฮาว่าเนี่ย ปกิณกะทุกข์เนี่ย มันจะจรมาคนเดียวมัน จรมาคนเดียวมัน เมื่อเป๋นอย่างอี้แล้วจะไปบ่น จะไปเดือด ได้อันใดมาเป๋นตุ๊กข์อันนั้น ป้อออกแม่ออกลองสังเกตผ่อพระพุทธเจ้า เปิ้นหันว่า กั๋วทุกข์จรจะลงมาตัน แล้วก๋านบำเพ็ญจิตภาวนา ปรารถนาอยากเป๋นพระพุทธเจ้า มันจะบ่เกิดขึ้น จะบ่มีขึ้น เพราะเฮามัวไปตุ๊กข์กระวนกระวายกับสิ่งเหล่านี้ เมื่อได้แล้วมันต้องเป๋นตุ๊กข์กับมันแล้ว หันเปิ้นขี่รถกั๋น เป๋นสมบัติของเปิ้น เพราะเปิ้นมี ปอซื้อเปิ้นก็ซื้อ ดาวน์ก็ส่งเมินๆ มันถูก มันบ่แปง เฮานี่มีเงินหน้อยเดียวเอาไปดาวน์รถแล้ว ละเดือนต่อไปจะได้งานทำบ่ได้งานทำบ่ฮู้ พอบ่ได้งานทำเกิดทุกข์ จรขึ้นมา เวทนา โศกะ ปริเทวะ ทุกขะ โทมนัส ความเสียอกเสียใจ๋มันก็เกิดขึ้น เมื่อเฮาฮู้สภาวะอย่างอี้แล้ว เฮาบ่ต้องไปติดไปผันกับมัน เฮาเกิดเป๋นตุ๊กข์นักล้ำไป สมัยบ่าเดี่ยวนี้คนเฮาบ่ได้ คุ้นเกยกับศาสนา คุ้นเกยกับวัดกับวา ขนความตุ๊กข์เข้ามาใส่ตั๋วอยู่เรื่อยๆ ถามว่ารถเก่ามีไหน มีหั้นนะ เตื้อใจ๊ไปไหนไก๋ๆ มันบ่ฮู้ตาง ตุ๊ลุงเอ้ย ก็อย่างว่านะกะ ฟังเสียงมันกะผ่อน ผ่อน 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 แก้ผ่อนเอาก็ได้ มันบ่เป๋นหยัง สำหรับคนตี้มีจิตใจ๋เข้มแข็ง มันจะเป๋นอะหยังก็เพราะว่าคนมีจิตใจ๋บ่เข้มบ่แข็ง รถเก่าก็ดีซ่อม รถใหม่ก็ดีส่ง ฮิหาก๊าขายมาตึงเจ้นตึงจ้าด บ่มีหยังหลักฐานเป๋นของตั๋วสักอย่าง ตี้บ้านก็บ่มี เฮือนก็เจ้าของเปิ้นอยู่ แตนตี้เฮาจะเซาะเงินเซาะทองหาตี้บ้านตี้จองไว้อยู่ ยามเมื่อเฒ่าเมื่อแก่ บ่มีเงินเดือนกิ๋น บ่มีเงินเดือนจะไปหื้อก้าเจ้าเปิ้น เฮาบ่ได้กึ๊ด กึ๊ดสั้นล้ำไป อาศัยเหตุผลดังเนี้ย พระพุทธเจ้าของเฮาจึงได้ตัดสินใจ๋มีพระเมตตาธรรม แสดงธรรมหื้อแก่คนทั่วไป บ่ว่าคนนั้นจะเป๋นใผ จะเป๋นเจื๊อใดจาติใด ป้อจายแม่ญิง เตสนาธรรมหื้อฟังหมด พระองค์จึงมีเมตตาธรรมป๊นภพป๊นจาติไปเหียแล้ว บ่ได้มายุ่งกับตุ๊กข์เหล่านี้ ซึ่งมันตรงกั๋นข้ามกับคนเฮาธรรมดาเนี่ย บ่มีเมตตาธรรม หันแก่ตั๋ว หันแก่ได้ ลองเปิ้นเฮียนแบบก็เดือดร้อน มีก๋านฟ้องก๋านร้องกั๋น เอาสูตรในหนังสือสวดมนต์ แล้วเอามาพิมพ์ขายแถมไม่ แตนตี้จะบอกว่าถ้าใผจะทำบุญทำตาน อยากจะแจกหนังสือสวดมนต์นี้ เอ้า พิมพ์ต่อก็ได้ อันนี้อ่านไปอ่านไป ไปสงวนลิขสิทธิ์เนี่ย หื้อตั๋วคนเดียวนะ เป๋นคนพิมพ์ขาย จะได้รวยเหียคนเดียว มั่งมีสีสุขเหียคนเดียว หนังสือบางเล่มอ่านจาดม่วน เป๋นตี้ใค่พิมพ์แจกจ่าย ปี้น้องสืบสาวจาวบ้านจะได้จ้วยกั๋นอ่าน จะได้คลายจากความก๋ำหนัดยินดีต่างๆ หื้อกิเลสเบาบางลงไป อ่านไปอ่านไป สงวนลิขสิทธิ์ ใครจะพิมพ์ต่อไปแจก ต้องไปขอลิขสิทธิ์เก่าของเปิ้น เอาของเปิ้นมาขาย กำอู้ของเปิ้นเอามาขาย กำฮู้ของจาวบ้านไปติดต่อขอเปิ้นเล่าหื้อฟัง เปิ้นเล่าหื้อฟัง ตั๋วก็เขียนไปเขียนไป เอามาพิมพ์เป๋นหนังสือเล่มน้อยๆ สงวนลิขสิทธิ์ เนี่ยเกิดความตุ๊กข์ขึ้นมา คนใดถ้าไปพิมพ์ต่อเขียนต่อก็ต้องฟ้องต้องร้องกั๋นนำละ อันนี้มันทุกข์จรขึ้นมา ถ้าตัดสินชนะนึ่ง คนนึ่งก็ไปถูกคอกเหีย เกิดทุกขเวทนาตุ๊กข์จรขึ้นมาเจื้อจังอี้ ถ้ามีใจ๋เอื้อเฟื้อเผื่อแผ่เหมือนกั๋นหมดกู้คน เหมือนกับป้อกับแม่หื้อลูกหื้อเต้าตึงวันตึงวันเนี่ย ก้าใจ๊ก้าจ่าย อาหารก๋างวันก็หื้อไป ก้าเทอม ก้าหน่วยกิต ก้าอะหยังต่างๆ บำรุงสถานศึกษาก็หื้อไป เพราะเมตตาธรรมจากป้อจากแม่ ตุ๊กข์นั้นก็บ่จรขึ้นมา เพราะว่าเป๋นหน้าตี้ของเฮาตี้จะต้องจ้วยเหลือ คนโบราณเปิ้นถนนว่าตี้มานัก เพราะว่าเบิกได้ต๋ามเปิงใจ๋ ใผมีแฮงเอาแฮงไปขุด ได้นักได้น้อยต๋ามบ่าต๋ามแฮงของตั๋ว บางคนมีแฮงนักน้อย มีลูกมีหลานจ้วยกั๋น ก็ได้ของนักต๋ามเปิงอกเปิงใจ๋ เวลานี้คนมันนักขึ้น หันว่าอยู่อย่างกั๋นแบบเหี้ยมโหด อะหยังไปสงวนลิขสิทธิ์หื้อหมด บ่มีใจ๋เอื้อเฟื้อเผื่อแผ่หยังสักอย่าง ขายแล้วจะเอาสตางค์เข้าใส่กระเป๋าหื้อหมด บางทีเอาไปฝากเปิ้นขาย บ่ได้ขายก็เกิดความตุ๊กข์ขึ้นมา เสียดายของ ขายไปแล้วคนขายบ่เอาสตางค์หื้อก็เกิดความตุ๊กข์ มีพระพุทธเจ้าต๋นเดียวบ่ห่วงอะหยังสักอย่างเลย ตัดห่วง ตี้เขาว่าหายโหง หายโหงนั่น บ่มีความตุ๊กข์ความยากอะหยังกลับไปพัวพัน ตุ๊กข์จรก็บ่มีเกิดขึ้น ตัดไฟเหียต้นลม บ่ต้องหื้อมันมาพัวพันกับเฮา บ่อยากมีลูกมีเต้าก็บ่ต้องแต่งงาน พอแต่งงานแล้วเกิดลูกเกิดเต้าขึ้นมา ไปทำบ่ดีบ่ดัก แท้งออกไปเหียกา ไปฆ่าเปิ้นอยู่ในต๊อง บ่ใจ้ว่าอยู่อย่างหน้าต๋าชื่นเบิกบานน่ะ มันจะตุ๊กข์จรขึ้นมา มันจะมาค่ำขาราวีขึ้นมา ลงหนังสือพิมพ์ ผัวอยู่บ้าน เมียไปทำงานนอกบ้าน เมินไปเมินไปเกิดตุ๊กข์จรขึ้นมา ผัวเก่าก็มี ผัวใหม่ก็มี เลยเกิดทะเลาะเบาะแว้งกั๋น ผัวเก่าอายุนักล้ำไปสู้บ่ได้ โดนผัวใหม่ฆ่า นึกว่าฆ่าผัวเก่าต๋ายแล้วจะมีความสุขบานหวานใจ๋ จะได้ครองรัก ตั๋วกลับไปอยู่คอกเหีย เมียก็เป๋นแม่ม่ายอยู่ตังหลัง อันนึ่งผัวเก่าต๋าย ผัวใหม่ไปติดคอก ตั๋วเองก็เกิดตุ๊กข์จรขึ้นมา ว้าเหว่ สู้เฮาปฏิเสธเหียเลย บ่เอาใผละ ทีเนี้ยมันก็บ่มีแล้ว ตุ๊กข์จรขึ้นมา เงินคำก๋ำแก้วก็เช่นเดียวกั๋น หิหาก๊าขายปออัดกุ้มอัตภาพก็ปอใจ๋แล้ว เฮาก็ได้อยู่ได้กิ๋น มีของใจ๊ มีไม้สอยมาแล้ว บ่อึบบ่อยากบ่กั้นหยัง มีปออยู่ปอกิ๋นอยู่ ปอพลาดหวังอย่างใดอย่างนึ่ง เกิดความตุ๊กข์ขึ้น บ่ม่วนใจ๋ขึ้น หมู่นี้เป๋นต้น เฮาบ่ได้ตัดลม ตัดไฟเหียต้นลม เมื่อเฮาดังไฟขึ้นมาแล้ว ไฟนั้นย่อมจะฮ้อนเป๋นธรรมดา เอ๊ะ จะกั๋วป้อออกแม่ออกบ่เข้าใจ๋เรื่องนี้ คือเฮาตั๋วกั๋วตุ๊กข์กับหยัง เฮาก็ปฏิเสธไปเหียเลย กั๋วตุ๊กข์กับเงินกับทอง บึดหมอนึ่งมาขอ บึดหมอนึ่งมายืม เฮาก็บ่ต้องมีอะ มีปอกิ๋นปอจ่ายก็มีความสุขแล้ว ในทัศนะของพระพุทธศาสนาเปิ้นว่าหื้อสันโดษ กำว่าสันโดษนี่คือบ่โลภเอานักนำไป มีเต้าใดปอใจ๋เต้าอั้น มี 100 ปอใจ๋ 100 มี 10,000 ปอใจ๋ 10,000 งานตี้เฮาทำก็ตึงได้เงินได้ทองอยู่แล้ว ขยายออกไปแถมเป๋นสาขาแถม สาขานึ่ง สาขาสอง แล้วก็ความตุ๊กข์ก็จรขึ้นมาแล้ว โอกาสตี้จะไปจ๋ำศีลกิ๋นตานเมตต๋าภาวนาก้าวัดก้าวาบ่มีแล้ว บ่าเดี่ยวนี้มันหมดเวลาแล้วเน่อ ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้ว อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคา พยา เวรา โสกา จตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง